เจริญพรญาติโยมเด้อ อ้าว วันนี้วันที่ 7 ตุลาคม พ.ศ. 2568 เด้อ เป็นวันที่พระสงฆ์จะได้ปวารณาออกพรรษาเนาะ นี่ก็เวลาก็ตี 5 แล้วแหละ ก็หลังจากที่ทำกิจสงฆ์แล้วนะ ทำงานของพระก็มีทำวัตรเช้า เจริญจิตตภาวนา ก็เรียบร้อยแล้ว ก็มานั่งฉันกาแฟเนาะ รอให้ฟ้าสว่างเนาะ สักตี 5 กว่าๆ ค่อยออกไปศาลาเพื่อจัดอาสนะ เพื่อจัดสถานที่ฉันเนาะ ปูเสื่อต่างๆ ต้อนรับญาติโยมเนาะ จะมาทำบุญในวันออกพรรษา นั่นแหละ ก็ครูบาก็ขออนุโมทนาบุญเนาะ กับครูบาอาจารย์ภิกษุสามเณร แล้วก็อุบาสกอุบาสิกาเนาะ ญาติธรรมทุกๆ ท่านเด้อ ก็ได้บำเพ็ญเพียรก็ในตลอดพรรษานี้เนาะ หน้าฝนนี้นะ โอ้ ทรมานจริงๆ ทรมานมากหน้าฝนเนาะ ทำอะไรก็ลำบาก ฝนตกชุกนะ เขตอีสาน เขตอุดรนี่แหละ อำเภอน้ำโสมนายูงนี่แหละ โอ้ย ฝนตก หน้าฝนก็ตก ตกจริงๆ นะ ทำกิจสงฆ์ก็ลำบาก บิณฑบาตก็ลำบาก ทำอะไรก็ลำบากนะ ก็ต่อสู้กันมาในระยะ 3 เดือนเนาะ โอ้ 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 สุดยอด สุดยอด ก็ถือว่าผ่านมาด้วยดี ผ่านมาได้ด้วยดี ก็ขออนุโมทนากับครูบาอาจารย์เนาะ ทุกๆ ท่านเด้อ ขอแจ้งข่าวเด้อ ในบุญกฐินของวัดป่าท่าวารีเด้อ ศรีสาครเด้อ วันที่ 1 พฤศจิกายน 1 พฤศจิกายน เอาย้ำนะ พ.ศ. 2568 เด้อ ปีละครั้งนะ ปีหนึ่งมี 30 วันเด้อกฐินเด้อ มาร่วมทอดกฐินได้ มาร่วมสร้างบุญสร้างบารมีได้เด้อ ก็เป็นกฐินสุดท้ายนะ กฐินสุดท้ายของปี ก็คิดว่าตอนนั้นฝนจะไม่มีแล้วแหละ หมดแล้วแหละ หน้าหนาวแล้วแหละ มารับลมหนาว มารับบรรยากาศหนาวๆ ที่อำเภอน้ำโสม จังหวัดอุดรธานีเด้อ ญาติธรรมเด้อ เอา ขออนุโมทนาบุญกับทุกๆ ท่านอีกรอบหนึ่งเด้อ เอา สาธุ สาธุ สาธุ